हाई फ्रेंड्स सलाम नमस्ते मैं इतिकार आको आपनलोक स्वागत जानाइछो मोर यूट्यूब चेनेल जिरो नाम हैछे मूललाइट आसाम। फ्रेंड्स आज मैं आपनलोक देखुई आछो एजन दोकानी जिजने फुल आरो गछ बिलाक बिक्री करी आसे एखन डेली बजारत। दादा आपनार नाम कक? अमदानी। अच्छा घर कत? एतु कोन डिस्ट्रिक्ट हय? बङाइगाव। बङाइगाव डिस्ट्रिक्ट। अच्छा की गछ आसे आपनार ताते? एबिला गटे नाम बिलाक कय दियक आरो दाम बिलाक कय दिबो लगते। देखा दियो गुलाब किमान दाम? 100 टका। तार पिसत गेंदा 20 टका। अच्छा हाथे उठाय दिखो कुनटु हय? एतु। अच्छा की नाम एतु? किरणडलुआ। एतु दाम किमान कले? 20 टका। आरो एतु 20 टका। डालिया डालिया 20 टका। आरो डेंटास 20 टका। फुलर एतु फुलर? पचिश टका। साढ़े तीन सौ की हाइब्रिड केरेलियान। अच्छा और कौन तो बकरी देखो दियो हाइब्रिड? हां की दाम? 100 টাকা। আৰু কি কি আছে? নিম আছে 10 টাকা। কোনটো নিম দেখো দিও? হ্যাঁ 10 টাকা। কেডো লেসু কি দাম? 70 টাকা। আচ্ছা আৰু লেবু কি দাম? 50। 50 টাকা। আৰু কি কি আছে? এটা হলো এরিকা পাম। এরিকা পাম 50 টাকা। 50 টাকা। আৰু এটা হলো ইপুরবিয়া। এটো কি দাম? 50 টাকা। সিনারি 50 টাকা। এটো কি দাম? 30 টাকা। 30 টাকা। আচ্ছা এটো হলো যে নয়নতারা এটা সিনারি 50 টাকা। কি দাম? পান পান 10 টাকা। ডেইলি কিমান বিক্রি হয়? ঠিক আছে। গোলাপত বহুত কেইটা ভেরাইটি আছে, রঙা আছে, ইয়েলো গোলাপ আছে, এইবিলাক আছে। আৰু যদি মানুহে অৰ্ডাৰ দিয়ে দিব পাৰিব? মোবাইল নম্বৰটো দি দিয়ক। মোবাইল নম্বৰটো আমাৰ হাতে নাই। অঁ ঠিক আছে। আৰু ফ্ৰেণ্ড যদি আপোনালোকক যদি লাগে এইবিলাক ফুল গছ তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব, আপোনালোকে পাই যাব কি কি লাগে। তো ঠিক আছে, আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল লাগিল। তো মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টোৰ কাৰণে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। তো আজি ইয়াতে এৰিছোঁ। বাই বাই ফ্ৰেণ্ডছ, নমস্কাৰ।